ރަސްމިއްޔާތު ފެއްޓެވުމުގެ ހުއްދަ ދެއްވާނެ. އަދި އެއަށްފަހު މި ރަސްމިއްޔާތު ފެށިގެން ކުރިއަށްދާނެ. މި ރަސްމިއްޔާތަކީ މި ކަރެކްޝަން ސަރވިސްގެ ހެޑްކުއާޓާސް ހުޅުވުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތަށް ވާއިރުގަ މި ހެޑްކުއާޓާސް މި ހުންނަނީ ހުޅުމާލެ ޖަލުގަ، ޖަލު މި ހުންނަ ސަރަހައްދުގަކަން ފާހަގަކޮށްލެވޭ. މި ތަނަކީ މި މިހާތަނަށް ކަރެކްޝަންސްއަށް މި ދާއިމީ ގޮތެއްގަ ހެޑްކުއާޓާސް ޤާއިމްކުރުމުގެ، ޤާއިމްކުރެވިފަ ނެތް އިރުގަ، މި ހެޑްކުއާޓާސްއަކީ މި ދާއިމީ ގޮތެއްގަ އެ ޚިދުމަތަށް ހެޑްކުއާޓާސް ލިބިގެން ދާ ތަނެއްކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެގޮތުން މި ތަނުގަ ކޮމިޝަނާގެ އޮފީހާ އަދި މީގެ އިތުރުން ހަމަ ތަފާތު އެކި ސެކްޝަންއާ އަދި ޑިވިޝަންތައް ވެސް މި ވަނީ މި ބަދަލުކޮށްފަ. މިތަން މީގެ ކުރިން މި ކަރެކްޝަންސްގެ އޮފީސްތައް ހިންގަމުން އައީ ދިވެހިރާއްޖޭގެ އަޑުހުރި ބިލްޑިންގަކަން ފާހަގަކޮށްލެވޭ. މިހާރު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގެންނެވުމާއެކު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް މި މަންޒަރުތައް ވަގުތުން ގެނެސްދޭނަން. މި ރަސްމިއްޔާތުގަ މި ރައީސުލްޖުމްހޫރިއްޔާ ކަރެކްޝަންސްގެ ބޭފުޅުންނާ މި މުޚާޠަބު ކުރައްވާ ވާހަކަ ދެއްކެވުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާ މި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ސަރަހައްދަށް ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަ ވާއިރުގަ ހަމަ މި ރަސްމިއްޔާތު ފެށުމާއެކު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މަންޒަރުތައް ވަގުތުން ގެނެސްދޭނެ. އެމަނިކުފާނު ވަޑައިގެންނެވުމަށް އެމަނިކުފާނަށް ކުރުނީސް އެރުވުމަށްފަހުގަ މި ރަސްމިއްޔާތުގެ ފެށިގެން ކުރިއަށް ދާނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الذين كفروا وصدوا عن سبيل الله زدناهم عذابا، زدناهم عذابا فوق العذاب بما كانوا يفسدون. ويوم نبعث في كل أمة شهيدا عليهم من أنفسهم وجئنا بك شهيدا على هؤلاء ونزلنا عليك الكتاب تبيانا لكل شيء وهدى ورحمة، وهدى ورحمة وبشرى للمسلمين. إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى، وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު އޮނަރަބަލް ޢަލީ އިޙްސާން، ކޮމިޝަނަރ އޮފް ޕްރިޒަންސް ޙަސަން ޒަރީރް، ކޮމިޝަންޑް އޮފިސަރުންނާއި އެގްޒެކެޓިވް ސިވިލް މުވައްޒަފުން، މި ސަރވިސްގެ ލޮބުވެތި އޮފިސަރުންނާއި މުވައްޒަފުން، ރަސްމިއްޔާތަށް ވަޑައިން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރީން، ދުރާއި ގާތުން މި ރަސްމިއްޔާތު ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތު ހުށައަޅައިދޭނީ އަޅުގަނޑު ސީނިއަރ ސިވިލް އޮފިސަރ މަރިޔަމް ޝަދިޔާ އިބްރާހީމް. އަދި އަޅުގަނޑު ސީނިއަރ ޕްރިޒަން އޮފިސަރ ޙުސެން ޞަބާޙް. ރަސްމިއްޔާތު ފެށުމުގެ ގޮތުން ކީރިތި ޤުރުއާން ތިލާވާ ކުރެއްވީ ޕްރިޒަން ޕްރައިވެޓް ޒުމްރާ އަޙްމަދު. މިއަދުގެ މި ރަސްމިއްޔާތަކީ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ ހެޑްކުއާޓާސް ހުޅުވުމުގެ ގޮތުން ބޭއްވޭ ވަރަށް ޚާއްޞަ ރަސްމިއްޔާތެއް. މިއަދު މި ހުޅުވިގެންދާ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ ހެޑްކުއާޓާސްގެ އާ އިމާރާތަކީ، ޤައުމަށް ޚިދުމަތްކުރުމުގެ އަޒުމުގަ ރެޔާއި ދުވާލު މަސައްކަތްކުރަމުން ގެންދާ ހުޅުމާލެ ޖަލުގެ އޮފިސަރުންނާ މުވައްޒަފުން އަދި އެހެނިހެން ޖަލުތަކާއި ކޮމާންޑުތަކުން ވަޑައިގެން މަސައްކަތްކޮށްދެއްވި އޮފިސަރުންނާއި މުވައްޒަފުން، މީގެ އިތުރުން އިންޑަސްޓްރިއަލް ރިހެބިލިޓޭޝަން ފޭސްގައި އުޅުއްވާ ގައިދީންގެ ތެރެއިން މި މަސައްކަތުގައި ބައިވެރިވި ގައިދީން އަދި ޖުމްލަކޮށް މި މުއައްސަސާގެ ހީވާގި ހުނަރުވެރި އޮފިސަރުންނާއި މުވައްޒަފުންގެ މިންނަތް މަސައްކަތުންނާއި އަދި އެކިއެކި ފަންތީގައި މަސައްކަތްކުރައްވާ ހިންގުންތެރި ވެރިންގެ އެއްބާރުލުމާއެކު ޤާއިމުކުރެވުނު އިމާރާތެއްކަން ފާހަގަކުރަން. މި އިމާރާތްކުރުމުގެ ތެރޭގައި އިންޑަސްޓްރިއަލް ރިހެބިލިޓޭޝަން ފޭސްގައި ތިބި 30އަކަށް ގައިދީންނަށް ރޭނުމާ، ސިމެންތި ޖެހުމާ، މުށި ޖެހުމާ، ވެލްޑިން މަސައްކަތާ، އިންޓީރިއާގެ މަސައްކަތަށް އެންމެ ފުރިހަމަ ގޮތުގައި ދަސްކޮށްދެވިގެން ދިޔަކަމީ، ގައިދީން އަނބުރާ މުޖްތަމަޢަށް ނިކުމެ މަސައްކަތުގެ މާހައުލުން އިތުރު ފުރުޞަތުތަކެއް ލިބިގެން ދާނެ ކަމެއްކަން އުފަލާއެކު ފާހަގަކުރަން. މިއަދުގެ މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވުމަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިގެންދެއްވި ކަމަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މިއީ މި މުއައްސަސާގެ 54 އަހަރުވީ ދިގު ތާރީޚުގަ މިފަދަ ރަސްމިއްޔާތެއްގަ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގެންނެވި ފުރަތަމަ ފަހަރު ކަމުން އެކަމަށްޓަކާ ވަކިން ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. މި ރަސްމިއްޔާތުގައި ދެން އޮންނާނީ 2023 ވަނަ އަހަރު ނޮވެމްބަރު މަހު 17 ވަނަ ދުވަހުން ފެށިގެން މި އަހަރުގެ އޮކްޓޫބަރު މަހު 15 ވަނަ ދުވަހުގެ ނިޔަލަށް މި ސަރވިސްއިން ކޮށްފައިވާ މުހިއްމު މަސައްކަތްތައް ދައްކުވައިދޭ ޚާއްޞަ ވީޑިއޯ ޕްރެޒެންޓޭޝަނެއް. ބައްލަވާލައްވާ. މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްއަކީ 14/2013 ދިވެހިރާއްޖޭގެ ޖަލުތަކާ ޕެރޯލްގެ ގާނޫނު ތަސްދީޤު ކުރުމާ ގުޅިގެން، އެ ގާނޫނުގެ އެއްވަނަ މާއްދާގެ ށަވިޔަނީގެ ދަށުން 31 ޑިސެމްބަރު 2013ގަ އުފައްދާފައިވާ މުއައްސަސާއެއް. މީ ދިވެހި ސިވިލް ސަރވިސްގަ ނުހިމެނޭ ވަޒީފާޔާ ބެހޭ ގާނޫނުގެ ހަތަރުވަނަ ބާބުން އިސްތިސްނާކޮށް، ޔުނީފޯމް އެޅި އޮފިސަރުން ހިމެނޭ ގޮތަށް އުފައްދާފައިވާ މަދަނީ ސަލާމަތީ ޚިދްމަތެއް. 2023 ނޮވެމްބަރު 17ން 2025 އޮކްޓޫބަރު 15 ވަނަ ދުވަހާ ހަމަޔަށް މި ސަރވިސްއިން ކޮށްފައިވާ މުހިއްމު މަސައްކަތްތައް. ހެޑްކުއާޓާސް. ޒަމާނީ ފެންވަރުގެ އެޗްއާރް ސޮފްޓްވެއާއެއް ބޭނުންކުރަން ފެށުން. ޕްރިޒަނާ އެކައުންޓްސް މެނޭޖްމަންޓް ސިސްޓަމް، ޕޭމްސް ސޮފްޓްވެއާ ބޭނުންކުރަން ފެށުން. އެމްސީއެސްގެ ކުރިމަގަށް ވިސްނާ، ޔޫއެންއޯޑީސީގެ އެހީގަ ސްޓްރެޓީޖިކް އެކްޝަން ޕްލޭން އެކުލަވާލުން. ސެންޓްރަލް ސެކިއުރިޓީ ކޮމާންޑް އުފައްދާ، އެއްތަނަކުން ހުރިހާ ޖަލެއްގެ ސީސީޓީވީ ފީޑް މޮނިޓަރ ކުރެވޭ ގޮތް ހެދުން. ޖަލުބަންދު ފިޔަވާ ކަނޑައެޅޭ އިތުރު އަދަބުތައް ތަންފީޒު ކުރުމަށްޓަކާ، މި ސަރވިސްއާ އައްޑޫ ސިޓީ ކައުންސިލްގެ އިދާރާޔާ ދެމެދު ފަހުމްނާމާއެއްގަ ސޮއިކުރުން. ޖަލުތަކުގަ ތިބި ގައިދީންނަށް ކީރިތި ޤުރުއާން އުނގަންނާ ދިނުމާ ގުޅޭ ގޮތުން، ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒާއެކު ފަހުމްނާމާއެއްގަ ސޮއިކުރުން. ޔޫއެންއޯޑީސީ، ބްރިޓިޝް ހައި ކޮމިޝަން، މެލޭޝިއަން ޕްރިޒަން ޑިޕާޓްމަންޓް ފަދަ ރާއްޖޭން ބޭރުގެ އޭޖެންސީތަކާ، ރާއްޖޭގެ އެކި އޭޖެންސީތަކުން ބޭއްވި 19 ޓްރޭނިން ޕްރޮގްރާމްތަކާ، ސެމިނާތަކުގަ އެމްސީއެސްގެ ސީނިއާ އަދި ޖޫނިއާ އޮފިސަރުންނާ މުވައްޒަފުން ބައިވެރިވެފައިވުން. ރިހެބިލިޓޭޝަންގެ މަސައްކަތްތަކުގެ ތެރެއިން ވަޒީފާ އަދާކުރާ ގައިދީންނަށް ދެމުންދިޔަ އުޖޫރަ ދުވާލަކު 30 ރުފިޔާގެ ބަދަލުގަ 50 ރުފިޔާއިން ފެށިގެން އެކި ގްރޭޑްތަކަށް ބަހާ 120 ރުފިޔާޔާ ހަމަޔަށް އުޖޫރަ އިތުރުކުރެވިގެން ދިޔުން. ޚަރަދުކުޑަ ކުރުމަށާ މި ސަރވިސްގެ މަސައްކަތްތައް ޑިޖިޓައިޒްކޮށް، ކަރުދާސް ބޭނުންކުރުން މަދުކުރުމުގެ ގޮތުން ބަޖެޓް އެންޑް ފައިނޭންސްގެ މަސައްކަތްތައް ޑިޖިޓައިޒް ކުރުން. މީގެ އިތުރުން، ދިވެހި ސަގާފަތް އާލާކޮށް ދިރުވާ، ގައިދީންނަށް ސަގާފީ މަސައްކަތްތައް ދަސްކޮށްދިނުމާ، އެ ފަރާތްތަކުގެ އުފެއްދުންތައް ދައްކާލުމަށްޓަކާ ސަގާފީ ގޯތި ގާއިމްކުރުން. ދިވެހީންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒް 2025ގަ ބައިވެރިވެ، ގައިދީންނާ އޮފިސަރުންގެ ހުނަރު ދައްކާލުން. ޖަލުތަކުގަ ކާދު ތައްޔާރު ކުރުމަށް ސޮނެވާ ނަމޫނާޔާ އެކު އެމްއޯޔޫގަ ސޮއިކުރުން. ކަރެކްޝަންސްގެ ޖަލުތައް. މާފުށީ ޖަލު. ގައިދީންގެ އިންޑަސްޓްރިއަލް ސަރަހައްދުގެ ވަޑާންގެ މަރާމާތު ކުރުން. ގޭޓް ހައުސް މަރާމާތުކޮށް، ދެ ޝަޓަރ ގޭޓާ އިތުރު ހޯލްޑިން ސެލް އަދި ފާހަނަޔަކާ ފީޑިން ރޫމެއް ގާއިމް ކުރުން. ޑޭޓާ ސެންޓަރއެއް ގާއިމްކޮށް، ޒަމާނީ ގޮތެއްގަ ސަރވޭލަންސްގެ ޚިދްމަތް ދޭން ފެށުން. ސެކިއުރިޓީ އޮފީސް ބޮޑުކޮށް، ސަރޗް އޭރިއާ އަޕްގްރޭޑް ކުރުން. ސީނިއާ އަދި ޖޫނިއާ މުވައްޒަފުންގެ މެސްރޫމް މަރާމާތު ކުރުން. އައްސޭރި ޖަލު. 18/2019 ކުޑަކުދިންގެ އަދުލުގެ ގާނޫނުގެ ދަށުން ކުށްކުރާ ކުޑަކުދިންގެ ތެރެއިން ދިގު މުއްދަތަށް ބަންދުގަ ބައިތިއްބަންޖެހޭ ކުޑަކުދިން ބޭތިއްބުމަށް ގާނޫނު ލާޒިމް ކުރާ ޖުވެނައިލް ލޯންގް ޓާމް ސެކިއޯ ފެސިލިޓީ ހުޅުވުން. ޖުވެނައިލް ޑިޓެންޝަން ސެންޓަރުގެ ދޮރުތައް ސްޓްރެޗާ ނެރެވޭ ގޮތަށް ބަދަލުކުރުން. ކުޑަކުދިންގެ ކަރެކްޝަނަލް މަރުކަޒުތަކުގަ ތިބި ކުދިންނަށް ޚާއްޞަކޮށް، އުނގެނަމާގެ ނަމުގަ ޕްރޮގްރާމެއް ކުރިއަށް ގެންދިޔުން. ޔުނިޓް އެކެއްގެ ޕްލޭގްރައުންޑްގަ ލައިޓް ހަރުކޮށް، ހުރިހާ ޔުނިޓެއްގަ ކުޅިވަރާ އެކި ބޭނުންތަކަށް ސިމެންތިން ގޮނޑިއާ މޭޒު ހެދުން. ހުޅުމާލޭ ޖަލު. ހުޅުމާލޭ ހޮސްޕިޓަލާ ގުޅިގެން ހުޅުމާލޭ ޖަލުގަ ތިބި ގައިދީންނާ ބަންދު މީހުން ހޮސްޕިޓަލަށް ނުގެންގޮސް، އެފަރާތްތަކުގެ ލެބޯޓްރީ ތަހުލީލް ކުރުމަށް ބޭނުންވާ ސާމްޕަލް ހުޅުމާލޭ ޖަލުގެ ނަރުހުން މެދުވެރިކޮށް ނަގަން ފެށުން. ޖަލުގެ މެޑިކަލް ސެންޓަރަށް ބޭނުންވާ ބައެއް މެޝިނަރީއާ އެކުއިޕްމަންޓް ހޯދާ އަޕްގްރޭޑް ކުރުން. ޖަލަށް ޒިޔާރަތްކުރާ ޚާއްޞަ މެހެމާނުންނަށް ވީއައިޕީ ރޫމެއް ގާއިމް ކުރުން. އިންޓަވިއު ރޫމް އަދި ވީޑިއޯ ކޮންފަރެންސް ރޫމް އަލަށް ހަދާ ބޭނުން ކުރަން ފެށުން. ލޯންޑްރީ ރޫމް، ކޭޓްރިން ރޫމް އަދި ލަގެޖް ބަލަހައްޓާ ރޫމެއް އަލަށް ހަދާ ބޭނުން ކުރަން ފެށުން. ގައިދީންނާ ބަންދު މީހުންގެ ޔުނިޓްތަކާ ބޭނުންކުރާ ސަރަހައްދުގެ އުމްރާނީ ތަރައްގީއަށް ޖުމްލަކޮށް ބަލާއިރު، މާފުށީ ޖަލުގެ ކަރަންޓް ލިބުމުގެ މައްސަލަ ހުރި ތިން ޔުނިޓެއްގަ ކަރަންޓް ވަޔަރު ކުރުން. މާފުށީ ޖަލު، އައްސޭރި ޖަލު އަދި ހުޅުމާލޭ ޖަލުގެ ބައެއް ޔުނިޓްތަކުގަ ނަރުދަމާޔާ ވެންޓިލޭޝަން ރަނގަޅުކޮށް، އެހެނިހެން މުހިއްމު މަރާމާތުތައް ކުރުން. މާފުށީ ޖަލުގެ ދެ ޔުނިޓެއް ވަކިކުރުމަށް ރާނާފާވާ ސެކިއުރިޓީ ފާރު ވަރުގަދަ ކުރުމާ އަންހެން ޔުނިޓްގެ ވަށާ ފާރު ރޭނުން. އައްސޭރި ޖަލުގެ އިރުމަތީ ފަރާތުގެ ވަށާ ފާރު ރޭނުން. މާފުށީ ޖަލާ އައްސޭރި ޖަލުގަ އިތުރު ދެ ކޯޓް ރޫމް ހެދުން. މާފުށީ ޖަލާ އައްސޭރި ޖަލުގެ އެކި ސަރަހައްދުތަކުގަ ސީސީޓީވީ ކެމެރާ އިތުރުކުރުން. އައްސޭރި ޖަލާ ހުޅުމާލޭ ޖަލަށް ޒިޔާރަތްކުރާ ފަރާތްތައް ބަލާ ފާސްކުރުމަށާ މަޑުކުރުމަށް ވެއިޓިން އޭރިއާއާ ސަރޗް ރޫމެއް ހެދުން. އައްސޭރި ޖަލާ ހުޅުމާލޭ ޖަލުގެ އާއިލީ ބައްދަލުކުރާ ގެތައް ޒަމާނީ ފެންވަރަށް ހަދާ ބޭނުންކުރަން ފެށުން. މާފުށީ ޖަލުގެ ދެ ޔުނިޓެއްގެ މިސްކިތް މަރާމާތުކޮށްފާ ވާއިރު، ހުޅުމާލޭ ޖަލާ އައްސޭރި ޖަލުގަ ގައިދީން ބޭނުންކުރަމުން ދިޔަ މިސްކިތްތައް ބޮޑުކޮށް އާބާތުރަ ފިލުވާ އޭސީ ކުރުން. އަދި އައްސޭރި ޖަލުގަ ޒަމާނީ ފެންވަރުގެ މިސްކިތެއް އަލަށް ބިނާކުރުން. ޖަލުތަކާ ހުރި ޖާގައިގެ ދަތިކަން ހައްލުކުރުމަށްޓަކާ، މާފުށީ ޖަލުގެ ރިހެބިލިޓޭޝަންގެ ފޭސް ތިނެއްގެ ގައިދީން ބޭތިއްބުމަށް 50 މީހުންގެ ޔުނިޓެއް މަރާމާތުކޮށް ބޭނުންކުރަން ފެށުން. ހުޅުމާލޭ ޖަލުގަ އަންހެނުންގެ ސެލްއެއް ގާއިމް ކުރުމާ، މާލޭ ޖަލު އެނެކްސް އެކަކީ ހުޅުމާލޭ ޖަލުގެ ޔުނިޓް ހަތަރެއްގެ ގޮތުގަ ކަނޑައަޅާ، އެތަނުގަ ޑިއުޓީ ބަންކަރެއް ގާއިމްކޮށް، 50 މީހުންގެ ޔުނިޓްގެ އާބާތުރަ ފިލުވާ އޮޕަރޭޓް ކުރަން ފެށުން. އަދި ހުޅުމާލޭ ފޭސް އެކެއްގެ ޕްލޮޓް ނަންބަރު 107623 ބިމުގަ ހޯލްޑިން ޔުނިޓެއް ގާއިމް ކުރުމުގެ ފުރަތަމަ ފިޔަވަހީގެ މަސައްކަތް ކުރިއަށް ދިޔުން. މީގެ އިތުރުން، މާފުށީ ޖަލާ ހުޅުމާލޭ ޖަލުގެ ގައިދީންނާ ބަންދު މީހުންނަށް ދޫކޮށްފާވާ ކޭބަލް ޓީވީގެ ޚިދްމަތް ޒަމާނީކޮށް، އިތުރު ޗެނަލްތަކާއެކު ދޫކުރެވިގެން ދިޔުން. ޖުމްލަކޮށް ގައިދީންގެ ރިހެބިލިޓޭޝަނަށް ބަލާއިރު، ރަމަޟާން މަހު ގައިދީންނަށް ހާއްސަކޮށް އަވަސްވެ ގަންނާށޭ ޕްރޮގްރާމް އައްސޭރި ޖަލުގަ އަދި ހުޅުމާލޭ ޖަލުގަ ކުރިއަށް ގެންދިޔުން. ގައިދީންގެ ތައުލީމާ ތަމްރީން ފޯރުކޮށްދިނުމުގެ އިތުރުން، ގައިދީންގެ ސިއްހީ ދުޅަހެޔޮކަން ދެމެހެއްޓުމަށް ބާރުއެޅުމުގެ ގޮތުން މާފުށީ ޖަލުގެ ގައިދީންނަށް ފުޓްސަލް މުބާރާތް ބޭއްވުން. ގައިދީންގެ ނަފްސާނީ ދުޅަހެޔޮކަމާ ރިހެބިލިޓޭޝަނަށް ބާރު އެޅުމުގެ ގޮތުން، ހުޅުމާލޭ ޖަލާ މާފުށީ ޖަލުގަ ތިބި ގައިދީން އެ ފަރާތްތަކުގެ އާއިލާތަކާއެކު އުފާވެރި މާހައުލެއްގަ ވަގުތު ހޭދަކުރެވޭނެ އިވެންޓްތައް ބޭއްވުން. އޮފިސަރުންގެ ބެރެކްސް އަދި ބޭނުންކުރާ ސަރަހައްދުގެ އުމްރާނީ ތަރައްގީއަށް ބަލާއިރު، މާފުށީ ޖަލާ އައްސޭރި ޖަލު އަދި ހުޅުމާލޭ ޖަލުގެ އޮފިސަރުންގެ ބެރެކްސްގެ އާބާތުރަ ފިލުވާ އެހެނިހެން މުހިއްމު މަރާމާތުތައް ކުރުން. އޮފިސަރުންގެ ދުޅަހެޔޮ އަދި ނަފްސާނީ ސިއްހަތް ތަރައްގީ ކުރުމަށް ބާރު އެޅުމުގެ ގޮތުން، މާފުށީ ކައުންސިލްގެ އެހީގަ މާފުށީ ޖަލުގަ އައުޓްޑޯ ޖިމެއް ހެދުން. މާފުށީ ޖަލާ ހުޅުމާލޭ ޖަލުގަ ފުޓްސަލް ދަނޑު ސަރަހައްދުގަ ގުދަނަކާ ފާހަނައެއް ހެދުން. އައްސޭރި ޖަލުގަ އޮފިސަރުންނާ މުވައްޒަފުންގެ ރިކްރިއޭޝަނަށް ހިރުނދު ހިޔާ ހުޅުވުން. ތަފާސް ހިސާބުތައް. ގައިދީންނާ ބަންދު މީހުންނަށް ދެވުނު ބައްދަލުވުންތައް. ގައިދީންނާ ބަންދު މީހުންނަށް ދެވުނު ފޯން ކޯލްތައް. ގައިދީންނާ ބަންދު މީހުންނަށް ދެވުނު ވީޑިއޯ ކޯލްތައް. ގައިދީންނާ ބަންދު މީހުންގެ ޝަރީއަތް. ގައިދީންނާ ބަންދު މީހުންނަށް ފޯރުކޮށްދެވުނު ސިއްހީ ފަރުވާ. ގައިދީންނާ ބަންދު މީހުން މާލޭ ހޮސްޕިޓަލްތަކުގަ އެޑްމިޓްކޮށްގެން ފަރުވާ ދީފާވާ އަދަދު. އައިކޯސްޓްއިން ހިންގި ތަމްރީން ކޯސްތައް. އައިކޯސްޓްއިން ހިންގި ތަމްރީން ކޯސްތަކުގަ އޮފިސަރުން ބައިވެރިވެފާވާ އަދަދު. ޕްރޮފެޝަނަލް ސްޓޭންޑަރޑް ޑިވިޝަންއަށް ހުށައެޅުނު މައްސަލަތައް. އިތުރަށް ފާހަގަކޮށްލެވޭ ކަންތައްތައް. 2024 ވަނަ އަހަރުގެ އޮފީސްތަކުގެ ޓެލެޑްރާމާ މުބާރާތުގަ ބައިވެރިކުރި އެމްސީއެސްގެ ޓެލެޑްރާމާ ކުރެހުން ވަނީ ގިނަ ކާމިޔާބީތަކެއް ހާސިލްކޮށްފަ. ކްލަބް މޯލްޑިވްސްގެ އަންހެން ޑިވިޝަންގެ 1830 ކްލެސިކް 2025ގެ ޗެމްޕިއަންކަން ޕްރިޒަން ކްލަބްގެ އަންހެން ފުޓްސަލް ޓީމް ހޯދުން. ހޯމް ޓީމް އާއިލީ ހަވީރުގަ ކާމިޔާބުކަމާއެކު ބައިވެރިވުން. ރޯދަ ސާފު ފަދަ މާލެ ސާފު ކުރުމުގެ ހަރަކާތްތަކުގަ ބައިވެރިވުން. އަޅުގަނޑުމެންގެ ދުޢާއަކީ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްއަށް އަދަށްވުރެ ފަހި މާދަމައެއް ﷲ ތަޢާލާ މިންވަރު ކުރެއްވުން. އާމީން. ދެން ކުރިއަށް އޮންނާނީ ކޮމިޝަނަރ އޮފް ޕްރިޒަންސް ޙަސަން ޒަރީރުގެ ވާހަކަފުޅު ދެއްކެވުން. ކޮމިޝަނަރ އޮފް ޕްރިޒަންސް ޙަސަން ޒަރީރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على خاتم الأنبياء والمرسلين. ދިވެހިރާއްޖެ މި ފަހުގެ ތާރީޚެއްގަ ދެކުނު ހީވާގި މުރާލި އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަޅުގަނޑުމެންގެ ހީވާގި ވަޒީރު ކެޕްޓަން ޢަލީ އިޙްސާން، ވަޑައިގެން ތިއްބެވި ދައުލަތުގެ ވަޒީރުންނާ އެޓަރނީ ޖެނެރަލް، ޕްރޮސިކިއުޓާ ޖެނެރަލް، އެންމެހާ އިއްޒަތްތެރިން، އަޅުގަނޑުގެ އަޑު ދުރާ ގާތުން ބައްލަވަމުން އައްސަވަމުން ގެންދަވާ ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނާ، އެ ބަޔަކަށްޓަކާ ތާ އަބަދު އަޅުގަނޑު ފަޚުރުވެރިވާ މި ކަރެކްޝަނަލް ސަރވިސްގެ ހީވާގި މުރާލި އޮފިސަރުންނާ މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ވަގުތުގެ ގޮތުން މާގިނަ ވާހަކަތަކެއް ދައްކާލެވޭކަށެއް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑު ކުރުގޮތަކަށް ބަލާނަން އަޅުގަނޑުމެންނަށް މި ވީ ކީއްކަން. މި މުއައްސަސާއާ އަޅުގަނޑުމެން ހަވާލުވި އިރުގަ މުއައްސަސާގެ ހާލަތަކީ ވަރަށް ނާޒުކު ހާލަތްތަކެއް. އަޅުގަނޑު އެއްގޮތަކަށްވެސް އެވަނި ބަޔަކު މިވަނި ބަޔަކު ކުރިކަމަކަށް ނުވެ ދަންނަވާނަން. މި ވަގުތުގަ ތިން ޖަލާ އިމިގްރޭޝަންގެ ޑިޓެންޝަން ސެންޓަރުގެ ސެކިއުރިޓީ ބަލަހައްޓަމުން އަޅުގަނޑުމެން ގެންދަން. ތިން ޖަލާ އަދި ރާއްޖޭގެ ތަންތަނުގަ 1718 ގައިދީން ގައިދުކުރެވިފަވޭ. އޭގެ ތެރެއިން މި ޖަލުތަކުގެ ތެރޭގަ 1591 ގައިދީން އެބަތިބި. އަދި މި ގައިދީ ނިސްބަތްވަނީ ދިވެހިރާއްޖޭގަ 176 ރަށަށް. މީ ވަރަށް ވަރުގަދަ ވާހަކަތައް މި ދެއްކީ. ދިވެހިރާއްޖޭގަ 176 ރަށަށް، 11 ރަށް އެކަނި ސަލާމަތްވަނީ. އިއްޒަތްތެރި ރައީސް، މަނިކުފާނު މި އޮފީސް ހުޅުވާދެއްވުމަށް ވަޑައިގަތުމަކީ މި މުއައްސަސާއަށް ލިބުނު ވަރަށް ބޮޑު ޝަޚުރެއް. އެހެނީ، މި މުއައްސަސާގެ ތާރީޚުގަ 100 ވަރަކަށް އަހަރު ވެއްޖެ، އަދި ލިޔަން ފެށި ފަހުން 54 އަހަރު ވެއްޖެ. މިއައީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއެކު ޖަލުތައް ހިންގާ ގޯތިތަކު ތެރެއަށް ފުރަތަމަ ވަން ދުވަސް. އެކަމަށްޓަކާ މަނިކުފާނަށް މި މުއައްސަސާގެ އެންމެހާ ވެރީންނާ އޮފިސަރުންނާ މުވައްޒަފުންގެ ނަމުގަ އަދި ޚާއްޞަކޮށް އަޅުގަނޑުގެ މިނިސްޓަރުގެ ނަންފުޅުގަ ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް ހާޒިރު ވަޑައިގެން ތިއްބެވި އިއްޒަތްތެރިން، މި ބިނާއަކީ މުއައްސަސާގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް އަމިއްލަ އިމާރާތެއްގަ އޮފިސަރުންނާ މުވައްޒަފުން މަސައްކަތް ކުރުމުން ލިބިގެން ދިޔަ ފުރަތަމަ އިމާރާތް. ވޭތުވެދިޔަ 20އަކަށް އަހަރު ދުވަހުގެ ތެރޭގަ މި މުއައްސަސާ ވަނީ ހަ ހާލީގަ ލެވިފަ. އޭގެ މާނަޔަކީ ހަ ބިލްޑިންގގަ މަސައްކަތްކޮށްފަ. އެންމެ ފަހުން މުއައްސަސާގެ މަސައްކަތް ހިނގަމުން ދިޔައީ 2023 ވަނަ އަހަރުގެ ޖޫން މަހުގަ ޕީއެސްއެމްގެ އޭ ބްލޮކަށް ބަދަލުކުރެވިގެން ކޮންމެ މަހެއްގެ މައްޗަށް 450,000 ރުފިޔާ ދައްކަމުން. މި މުއައްސަސާ 2024 ވަނަ އަހަރު އެތަނުން ނުކުންނަން ޖެހޭ ކަމަށް ޕީއެސްއެމުން ވިދާޅުވުމާ ގުޅިގެން، މުއައްސަސާ ހިންގާނެ އޮފީހެއް ހޯދުމަށް މަސައްކަތްތައް އަޅުގަނޑާ މިނިސްޓަރ އިޙުސާނާ އަޅުގަނޑުގެ ޓީމުން ފެށިން. އެކި ތަންތަނުގެ އަތްފުނާ އަޅައިގެން ވެސް އަޅުގަނޑުމެންނަށް މި އޮފީސް ހިންގޭވަރުގެ ޖާގައެއް ނުލިބުނު. ހުޅުމާލެން ލިބުނު ޖާގައިގަ 3000 އަކަފޫޓުގެ، 6000، ޖުމްލަ 6000 އަކަފޫޓުގެ ތަނެއް ލިބުނީ 1.2 މިލިއަން ދިވެހި ރުފިޔާއެއް. އެއީ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ކަމެއް ނޫން. އެކަން އަޅުގަނޑު ގަބޫލު ނުކުރަނީ، ދައުލަތުގެ ހާލަތު އޮތްގޮތް، ދިވެހިރާއްޖެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަޤާމަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ހަވާލުވެވަޑައިގެންނެވި ދުވަހު ވަރަށް ތަފްސީލުކޮށް ދިވެހިރާއްޖޭ ރައްޔިތުންނަށް އޮޅުންފިލުވާފަ ވަނީ. އެހެންވީމަ، މުއައްސަސާއަކަށް ވިޔަސް، އަމިއްލަ ފަރުދަކަށް ވިޔަސް، އެހެން ބަޔަކަށް ވިޔަސް، އަޅުގަނޑުމެންނަށް ޚަރަދު ކުރެވެން ހުރި ހުރިހާ ދިމާއަކުން ޚަރަދު ކުޑަކުރުމަށް މަސައްކަތްތައް ކުރަންޖެހޭ. މިހިނދު އަޅުގަނޑުމެން މި ވާހަކަ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދެންނެވުމުން އެމަނިކުފާނު މިއަށް ދެއްވީ ވަރަށް އީޖާބީ ޖަވާބެއް، ވަރަށް ސްޓްރެޓެޖިކް ޖަވާބެއް. މި ޖަވާބަކީ ތިކަން ކުރެވޭތޯ ކުރިއަށް ދާށޭ. އެއާ އެކީގަ އަޅުގަނޑުގެ މިނިސްޓަރުގެ ހުއްދަޔާ އެކީގަ މި މަސައްކަތަށް އަޅުގަނޑުމެން ފަށައިގަތީ. މިދެންނެވި ޕީއެސްއެމްގެ ބިލްޑިންގަށް އަޅުގަނޑުމެން ބަދަލުވީ ދިވެހި ދައުލަތުން 11 މިލިއަން ރުފިޔާ ޚަރަދުކޮށްފަ އާބާތުރަ ފިލުވުމާ އެތަނަށް ހުރި އެހެން ކަންތައް ޚަރަދުކޮށް، 11 މިލިއަން ރުފިޔާ ޚަރަދުކޮށްފަ 2023 ވަނަ އަހަރު ޖޫން މަހު ބަދަލުވި. މި ބިނާ ވެގެން މިދިޔައީ ޖުމްލަ 16 މަސް ދުވަހުގެ ތެރޭގަ ބިނާ ކުރަން ފަށާފަ، މި ބިނާ ކުރަން ފަށާފަ ވަނީ 2024 ވަނަ އަހަރުގެ ޖޫން މަހުގެ 22 ވަނަ ދުވަހު. އިއްޒަތްތެރި ރައީސް، މި ބިނާ ކުރުމުގަ ދިވެހި ރާއްޖެ، ދިވެހި ޤައުމުގެ ވަޠަނީ ލޯބި ތިބި ދަރިންތަކެއް ކޮށްދީފަ ވަނީ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ރެޔާ ދުވާލު. މި ޖަލުގެ ތިބި 30އަކަށް އޮފިސަރުންނާ، މި ޖަލުގެ ޑައިރެކްޓަރުންނާ، އަދި ޑެޕިއުޓީ ޑައިރެކްޓަރުންނާ، އެހެން ޖަލުން ވަޑައިގެންނެވި ޑެޕިއުޓީ ޑައިރެކްޓަރުންނާ، އެހެން ޖަލުން ވަޑައިގެންނެވި ބޭފުޅުންނާ އެކީގަ 30 ގައިދީން ހިމެނިގެން މި ކޮށްދެއްވި މަސައްކަތަކީ ވަރަށް މުހިއްމު ޤައުމީ މަސައްކަތެއް. މިކަމަށްޓަކާ މި މަސައްކަތުގަ ބައިވެރިވަޑައިގެންނެވި ހުރިހާ އޮފިސަރުންނަށާ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ ހީވާގި މުރާލި އެންމެހާ އޮފިސަރުންނަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. މި މަސައްކަތް ކުރިއަށް ހިނގުމުގަ އެންމެ ބޮޑު އެއްބާރުލުމެއް ލިބިފަވަނީ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތްޕުޅުންނާ އަޅުގަނޑުގެ މިނިސްޓަރުގެ ފަރާތުން. އަދި އަޅުގަނޑު މި ދަނޑިވަޅުގަ މިނިސްޓްރީ އޮފް ފިނޭންސްގެ ނަން ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަޅުގަނޑު ކުރުގޮތަކަށް މި ދަންނަވާލަނީ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ އޮފިސަރުންގެ ޒިންމާ. މިއައީ ވަރަށް ވަރުގަދަ ޤައުމީ ޒިންމާއެއް. މި ބޭފުޅުން ކުރާ މަސައްކަތްޕުޅުތަކަކީ ފަރުދާގެ ފުރަގަހުގަ ރައްޔިތުންނަށް ނުފެންނަ، އެހެންނަމަވެސް ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް. މި މަސައްކަތުގަ 24 ގަޑިއިރު ދެމިތިބެ، އެބޭފުޅުން ބަލަހައްޓަން ޖެހިފަ ތިބެނީ އެންމެ ނުރައްކާތެރި ކުށްވެރިން ފެށިގެން އެންމެ އާދަ ކުށްވެރިންނާ ހަމަޔަށް. އިއްޔެގަ 300 ޓަނުގެ ޑްރަގުގެ ބޯޓެއް އަތުލައިގެން، އޭގެން އަތުލައިގެން މީހުން 40 ދުވަހު ތެރޭގަ ޕްރޮސިކިއުޓް ކުރެވި ހުކުމް ކުރުމަށްފަހު 25 އަހަރު ދުވަސް ވަންދެން ތިބެން ޖެހެނީ މި ބޭފުޅުން އަތްދަށުގަ. މި އޮފިސަރުން ކުރާ މަސައްކަތްތަކުގަ އަގު އަޅުގަނޑުމެން ވަޒަން ކުރަން ޖެހޭ. އިއްޒަތްތެރި ރައީސް، މަނިކުފާނުގެ މި ސަރުކާރުގަ މިވީ ވަމުންދާ ދެ އަހަރެއްހާ ދުވަހު ތެރޭގަ އެހެން އެއްވެސް ދުވަސްވަރެއްގަ މި މުއައްސަސާއިން ހޯދާ ދެވިފަ ނުވާ ކުރިއެރުންތައް ހޯދާ ދެއްވާފި. އޭގެ ތެރޭގަ ފުރަތަމަ ފަހަރަށް މި މުއައްސަސާއަށް ފަސް އާ ވެހިކަލް ގެނައުމުގެ ހުއްދަ މަނިކުފާނު ވަނީ ދެއްވާފަ. އޭގެ ތެރެއިން ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެގެން ދެ އެމްބިއުލާންސް ހޯދުމުގެ ވާހަކަ ވަނީ ވިދާޅުވެފަ. މިކަމަށްޓަކާ މަނިކުފާނު ފަށްފަށުން ޝުކުރު ދަންނަވަން. މި ގައިދީންނަކީ ރޭގަނޑު 2 ޖަހާއިރު މާލެ ޓްރާންސްޕޯޓް ކުރަން ޖެހޭ ބައެއް. ހާޓް އެޓޭކެއް ޖެހިދާނެ، ސްޓްރޯކެއް ޖެހިދާނެ. އެ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ލޮބުވެތި ރައްޔިތުން އެތާ ތިބީ. މިއިން އެއްވެސް ޖަލެއްގަ މި އެމްބިއުލާންސެއްވެސް، ބެކަޕް ޖަނަރޭޓަރެއްވެސް ނެތް. މި ދައުރު އާ ފަހުން މިނިސްޓަރ އިޙްސާން މަސައްކަތްޕުޅު ކުރައްވައިގެން އަޅުގަނޑުމެންނަށް ބަގީއެއް ލިބިގެން، އެ ބަގީގަ އަޅުގަނޑުމެން ގައިދީން ޓްރާންސްޕޯޓް ކުރަމުން ގެންދަނީ އެމްބިއުލާންސެއް ގޮތަށް. ވަރަށް ހިތާމަވެރި ވާހަކަތަކެއް އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުގަނޑު އުފާކުރަނީ ދިވެހިރާއްޖޭގެ 187 ރަށަށް ހީވާގިކަމާ މުރާލިކަމާއެކީގަ މަނިކުފާނު ވަޑައިގަންނަވައިގެން މިފަދަ ބިނާތައް ރައްޔިތުންނަށްޓަކާ ކޮށްދެއްވާތީ. އަޅުގަނޑު އުފާވަނީ ދިވެހިރާއްޖޭގަ ތިބި އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގަ މަނިކުފާނު ފޫގަޅުއްވާ، އެއީ ހެލްތު ދާއިރާ ވިޔަސް، އެހެން ދާއިރާއަކަށް ވިޔަސް، އެކަންތައް ރަނގަޅު ކުރުމަށް މަސައްކަތްޕުޅު ކުރައްވާތީ. އިއްޒަތްތެރި ރައީސް މަނިކުފާނުގެ ހިންގުންތެރިކަމުގެ ރިޒީލިއެންޓް، ރިޝޭޕް، ރިވޮލިއުޝަނަރީ، އިނޮވޭޓިވް ވިސްނުންފުޅާއެކު، ރާއްޖެ 2040އަށް ހަމަޔަށް ދާއިރު ތަރައްގީވެފާ ގައުމަކަށް ބަދަލުކޮށްލުމަށް ރާވާފާވާ މުހިއްމު ޕްލޭންތަކެއް. އަދު ބަލާލި ކޮންމެ ދިމާޔަކުން ފެނިގެން ޔަގީންވަނީ އަތޮޅުތަކާއި ރަށްތަކަށް ޒަމާނީ ތަރައްގީގެ އަސްލު ކުލަ ޖެހޭކަން. ފެންނަ ހަގީގަތަކީ ހުރިހާ ރަށެއްގެ އޭޓީއެމް އޮޕަރޭޝަނުގަ ހުރިކަން. ޔަގީންވާ ކަމަކީ ޕޮލިހުންގެ ޚިދުމަތްތައް ފެށިއްޖެކަން، ދެބަސް ނުވެވެނީ އައިޑެންޓިޓީ ކާޑާއި ޕާސްޕޯޓުގެ ޚިދުމަތް އަދު އެންމެ ފުރިހަމަ ގޮތުގަ ގާތުން ދެވޭކަން. ރައްޔިތުންނަށް ޔަގީންވާ ކަމަކީ ވައުދު ފުއްދާ އޭގެ މާ ދުރަށް ދަތުރު ކުރައްވާނެކަން. ރައްޔިތުންނަށް ޔަގީންވެގެން ދަނީ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ދުރުމިން އެއްވެސް ރަށެއް އެއްވެސް ރައްޔިތަކު ބާކީ ނުކުރައްވާނެކަން. އާދެ، އަޅުގަނޑުގެ ވާހަކަ މާ ދިގުނުކޮށް ކުރުކޮށްލެވޭތޯ ބަލާނަން. އަޅުގަނޑުމެންނާ ބެހޭ ގޮތުން މޮރޮކޯގެ ސައްޔާރު އިބުނި ބަތޫތާ މީގެ 680 އަހަރު ކުރިން އަދި ފަރަންސޭސި މުސާފިރު ޕިރާޑް މީގެ 418 އަހަރު ކުރިން ވިދާޅުވި ވާހަކައެއް އޮވޭ. އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރާ، ދީނީ ޢަޤީދާގެ ވަރުގަދަ ކަމާއި، އެކަންކަމާއި މެދު ބަހުސް ނުކުރެވޭނެ ލާމަސީލު އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރާ، ދީނީ ޢަޤީދާ ބަހުސް ނުކުރެވޭނެ ވަރުގަދަ ރައްޔިތަކުން ކަމާ، އަދި ޤައުމިއްޔަތާ އެމީހުން ގަބޫލުކުރާ ޢަޤީދާތައް ބަލިކަށިކޮށްލެވޭނެ އެއްވެސް ބަޔަކު ނުތިބޭނެކަން މިބޭފުޅުން ފަށްފުށްތަކުގަ ލިޔުއްވާފަ ވަނީ. އިއްޒަތްތެރި ރައީސް، މިފަދަ ރަސްމިއްޔާތަކަށް އިއްޒަތްތެރި މަނިކުފާނު ވަޑައިގެންނެވުމުން އަޅުގަނޑުމެން ވެސް ދަންނަވާލަން ޖެހޭ ކޮންމެސް ވާހަކަތަކެއް ހުންނާނެ. އެ ބީދައިން އަޅުގަނޑު ވަރަށް ކުޑަގޮތަކަށް ދަންނަވާލާނަން. މި މުއައްސަސާގެ 100 ފުލެޓު ދެއްވާނެ ވާހަކަ މިދިޔަ ސަރުކާރުން 23 ސެޕްޓެމްބަރު 2023ގަ މި މުއައްސަސާއިން އަންގާފައި. އެހެންނަމަވެސް، އެކަމާ ގުޅިގެން ކުރެވުނު ހުރިހާ މަސައްކަތްތަކެއް ވެސް ކުރެވިފައިވީ. އޭގެ ފަހުން މި 100 ފުލެޓުގެ އެއްވެސް ޚަބަރެއް ލިބިފަކާ ނެތް. އަޅުގަނޑުމެންނަށް ފޮނުވި ސިޓީގަ ވިދާޅުވެފަ ވަނީ، މި 100 ފުލެޓު ލިބިގެންދާނީ އެޕޯލޯ ހޯލްޑިންގްސް ޕްރައިވެޓް ލިމިޓެޑުން ހިންގާ ޕްރޮޖެކްޓެއްގެ ތެރެއިން ކަމަށް. އަޅުގަނޑު އިއްޒަތްތެރި މަނިކުފާނަށް ވަރަށް އެދެން މި މުއައްސަސާގެ މިކަން ބައްލަވާ ދެއްވުމަށް. އަދި މިއާއެކީގަ މަނިކުފާނު އަރިހުގަ ގިނަ ދުވަސްތަކެއް ވަންދެން މަސައްކަތް ކުރެވިފަހުރި ރާއްޖޭގެ އާދައިގެ ރައްޔިތަކަށް ވާތީ، ޤައުމީ ކަންތައްތަކުގަ މަނިކުފާނު ގެންގުޅުއްވާ އުސޫލުތަކާ، މަނިކުފާނު ނަންގަވާ ޑިސިޝަންތައް އަޅުގަނޑު ވަރަށް ރަނގަޅަށް އެނގޭ. އެހެންވީމަ، އަޅުގަނޑު މަނިކުފާނު އަރިހުން ވަރަށް އަދަބު އިޙްތިރާމާއެކީ އެދެން މި މުއައްސަސާގެ މި ދުވަސްވީ ހީވާގި މުރާލި މުވައްޒަފުންނަށް ބޯހިޔާވަހިކަމެއް ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ ތެރެއިން ހޯއްދަވާ ދެއްވުމަށް. މަނިކުފާނު ކުރައްވަމުން ގެންދާ ޤައުމީ މަސައްކަތާ މެދު އަޅުގަނޑު ފަޚުރުވެރިވަން. އަޅުގަނޑު އަދިވެސް ތަކުރާރުކޮށް މަނިކުފާނަށް ދަންނަވާލަން، އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާ އެދެން މި މުއައްސަސާގެ އެންމެހާ މުވައްޒަފުންނަށް މަނިކުފާނު ކޮންމެސް ހިސާބަކުން މަނިކުފާނުގެ ޒަޢާމަތުގަ ބޯހިޔާވަހިކަމެއް ލިބިގެން ދިޔުން. އަޅުގަނޑުގެ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ، މަނިކުފާނު ރާއްޖެ ގެންނަ މަސައްކަތްޕުޅު ކުރައްވާ ތަރައްގީ. އަޅުގަނޑު މި ވާހަކަ ޝެއާ ކޮށްލާފަ ނިންމާލާނަން. މީގެ ހަފްތާއެއްހާ ދުވަސް ކުރިން އިއްޒަތްތެރި މަނިކުފާނު ރާއްޖޭގެ ދެކުނުގެ އަތޮޅަކަށް ވަޑައިގެންނެވި. ނޫސްވެރިޔަކު ސުވާލު ކުރައްވަނީ، އާދައިގެ ރައްޔިތަކު ކައިރީގަ ދިދަ ހިފައިގެން ބަނދަރުމައްޗަށް ތިދަނީ ކީއްކުރަން ހެއްޔޭ؟ ބުނީމަ އޭނަ ޖަވާބު ދިނީ، އަޅުގަނޑު މިދަނީ ހަމަ އެންމެ ކަމެއްގައޭ. އެ ނޫސްވެރިޔާ ސުވާލު ކުރެއްވި، އެ ކޮން ކަމެއްގަތޯއޭ؟ ވިދާޅުވީ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާތީއަކު ނޫނޭ. އަދި ދިވެހިރާއްޖޭ ރައީސުލްޖުމްހޫރިއްޔާ ތިމަންގެ ރަށަށް ވަޑައިގެން އެ ރަށުގަ ބޮޑެތި ބިނާތައް ކުރައްވާނެތީއެއް ނޫނޭ. އެކަން ވެސް އެމަނިކުފާނު ކުރައްވާނެ. އަދި އެއަށްވުރެ މުހިއްމު ކަމެއް އަޅުގަނޑަށް އެބައޮތޭ. އެމަނިކުފާނު ކޮންމެ ސްޕީޗެއްގަ ވިދާޅުވޭ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ އަޚުލާގާ އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރުމާ މާތްވެގެންވާ އިސްލާމް ދީނަށް ލޯބިކުރަން. މިއީ އަޅުގަނޑު ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ސަޕޯޓް ކުރާ ކަމަކީ. މިއީ އަޅުގަނޑުމެން ދެކެން ބޭނުންވާ ވިޝަނަރީ ލީޑަރަކީ. އަޅުގަނޑުގެ ދުޢާއަކީ އިއްޒަތްތެރި މަނިކުފާނު މި ޤައުމުގެ ކުރިއެރުމާ ތަމައްދުނަށް ކުރައްވަމުން ގެންދާ މަސައްކަތްޕުޅުތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލެއްވުން. ނިންމާލުމުގެ ކުރިން މަނިކުފާނަށް އަޅުގަނޑު ދަންނަވާލަން، މި ޤައުމުގެ އެކި ކަންތައްތައް އެކި ގޮތްގޮތަށް ބަލާ މީހެއްގެ ހައިސިއްޔަތުން މަނިކުފާނު އަރިހުގަ ތިއިންނެވި މިނިސްޓަރު އަލީ އިޙްސާނަކީ ޤައުމީ ވަންތަ ދަރިއެއް. އެމަނިކުފާނާ މަނިކުފާނު ހަވާލުކޮށްފައި މަސްއޫލިއްޔަތުތައް އަދާކުރައްވަމުން ގެންދަނީ ވަރަށް ފުރިހަމަކަމާ އެކީގަ. އެކަމަށްޓަކާ މަނިކުފާނަށް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަކޮޅު މިލައްވާލަނީ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި ޤައުމަށް އަދަށްވުރެ ފަހި މާދަމާއެއް މިންވަރުކޮށް، އަޅުގަނޑުމެން މި މުއައްސަސާއަށް ފަހި ގޮތްތައް މެދުވެރިވެގެން ދިޔުން. އަޅުގަނޑު އެދެނީ މަނިކުފާނުގެ ޒަޢާމަތުގަ އަޅުގަނޑުމެންނަށް ކުރިއެރުމާ ތަމައްދުން ލިބިގެން ދިޔުން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ކޮމިޝަނަރ އޮފް ޕްރިޒަންސް. ތިޔަ ބަސްފުޅުތަކަކީ ޖަލުތަކުގެ ހާލަތު ރަނގަޅުކުރުމާ، ގައިދީން އިސްލާހު ކުރުމަށް ކުރެވޭ މަސައްކަތްތަކާ ބެހޭ ގޮތުން އަޅުމެންނަށް ވަރަށް އަލިކަން ގެނެސްދިން ބަސްފުޅުތަކެއް. ދެން އޮންނާނީ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ ހެޑްކުއާޓާސް ރަސްމީކޮށް ހުޅުވުމުގެ ގޮތުން ގައުމީ ދިދަޔާ މި ސަރވިސްގެ ދިދަ، ދިދަ ބިސީގާ ނެގުން. އަދި އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ ހެޑްކުއާޓާސް ރަސްމީކޮށް ހުޅުވައިދެއްވުން. ހުރިހާ ބޭފުޅުންނަށް ވެސް އުފާވެރި އަމާން ރައްކާތެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނަށް މި ގެނެސްދިނީ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ ހެޑްކުއާޓާސް ހުޅުވުމުގެ ރަސްމިއްޔާތު. މި ހެޑްކުއާޓާ ހުޅުވާދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ހެޑްކުއާޓަރަކީ މި މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ މި 54 އަހަރުވީ ޚިދުމަތަށް ބަލާއިރުގަ، އެ ޚިދުމަތުގެ އަމިއްލަ އިމާރާތެއް ޤާއިމްކުރެވުނު ފުރަތަމަ ފަހަރުކަން ހަމަ ދެންމެ ކޮމިޝަނަރ ވެސް ފާހަގަކުރައްވާފި. މީގެ ކުރިން ކޮންމެ ފަހަރަކުވެސް މި ކަރެކްޝަންސްގެ ޚިދުމަތްތައް ދެމުން އައިސްފަ މިވަނީ ކުއްޔަށް ހިފާފަވާ އިމާރާތްތަކުގަ ކަމަށް ވާތީވެ، ދަތިތަކާ ކުރިމަތިވާ ކަމަށާ އެހެންނަމަވެސް މިހާރު މި ގާއިމް ކުރެވުނު ދާއިމީ ހެޑްކުއާޓަރސް އާއެކުގަ އެކަންތައްތަކަށް ލުއިތަކެއް ވެގެން ދާނެ ކަމަށް ކޮމިޝަނަރ ވެސް މިވަނީ ވިދާޅުވެފަ. މި ރަސްމިއްޔާތުގަ މި ރައީސުލްޖުމްހޫރިއްޔާ މި ވަނީ މި ދިދަ ބިސީގެ ގައުމީ ދިދަޔާ އަދި ކަރެކްޝަނަލް ސަރވިސްގެ ދިދަ މި ނެގުމުގެ ރަސްމިއްޔާތުގަ ވެސް ބައިވެރިވެވަޑައިގެންފަ. މި ކަރެކްޝަންސްގެ މި އިމާރާތަށް ބަލާއިރުގަ މި އެކިއެކި ސެކްޝަންތަކާ އަދި ޑިވިޝަންތައް މިވަނީ މި ތަނަށް ބަދަލުކޮށްފައި. ގޮތުން ޖުމްލަ 15 ޑިވިޝަނަކާ އަދި މި ސެކްޝަން މި ސަރަހައްދަށް ބަދަލުކޮށްފަވާކަން ފާހަގަކޮށްލެވޭ. މީގެ ކުރިން މި ކަރެކްޝަންސްގެ އޮފީސް ހިންގަމުން އައީ ޕަބްލިކް ސަރވިސް މީޑިއާގެ މި އިމާރާތެއްގެ ކަން ފާހަގަކޮށްލެވޭ. އެއަށްފަހުގަ މިހާރު މި އަމިއްލަ އިމާރާތަކަށް ބަދަލުކުރެވިގެން މި ދިޔައީ މި އެ ޚިދުމަތުގެ 54 އަހަރުގެ ތެރޭގަ ލިބިގެންދިޔަ ވަރަށް ބޮޑު ކުރިއެރުމެއްގެ ގޮތުގަ މި ފާހަގަކުރަނީ. މި ކަރެކްޝަންސުން ތިން ޖަލެއްގެ، މި ތިން ޖަލެއް ހިންގަމުން އަންނަ އިރުގަ، މި ޖަލުތަކުގަ ޚިދުމަތް ދިނުމުގަ ވެސް މި އިމާރާތް ވަރަށް ބޮޑަށް މި ރޯލެއް އަދާ ކުރަމުން ދާނެ ކަމަށް ކަރެކްޝަންސުން މައުލޫމާތު ދެއްވާ. އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިން މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ އޮފީސް ހެޑްކުއާޓަރސް ހުޅުވުމުގެ ރަސްމިއްޔާތު މިހާ ހިސާބަށް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.